రే, అమ్మ పెళ్లి గురించి అడిగితే చెప్పు. నా చేతిలో ప్రేమ పెళ్లి లేవు. I love you, Aditya. Don't. I just want flirtationship. నువ్వేమైనా రూమి అనుకుంటున్నావా? I don't fall in love. అలాంటి ప్రేమ నా వల్ల కాదు. కానీ నేను జూలియట్ని. నాతో ప్రేమలో పడితే చేస్తాం. ఈ రోజు మొత్తం ఎన్ని కిస్సెస్? 97. సెంచరీ మిస్ అయిపోయింది. అసలు ఎవరీ గుడ్ లుకింగ్ బ్యాడ్ ఫెలో? The great Vikramaditya. I call him the Einstein of palmistry. ఈయన శాస్త్రం చెప్తే శాసనం అంటారు. జాన్ లెనిన్ నీ ఆటోగ్రాఫ్ తీసుకున్నారా? ప్రపంచ దేశ నాయకులందరూ కలవాలనుకునే గొప్ప హస్త సాముద్రిక నిపుణుడు. పుట్టుకు నుండి చావు దాకా ఏ రోజు ఏం జరుగుతుందో నాకు బాగా తెలుసు. ప్రపంచం మొత్తాన్ని చదివేసిన నువ్వు నన్నెంత చదవగలవో చూద్దాం. కాలం రాసిన చందమామ కథలో ఉంటది నీ ప్రేమ కథ. నిన్ను కలిసాక మిరాకిల్స్ ని నమ్మటం మొదలు పెట్టాను. You are in love, ప్రేరణ. నీ ప్రేమ ఎదురవడం వరం, కానీ అందుకోవడం మాత్రం ఒక యుద్ధం. I love you, Aditya. విధిని ఎదిరించి ప్రేమ గెలవగలదా? మన రాతే ఇంత పెద్ద భూకంపాన్ని సృష్టించిందా? ప్రాణం పోసిన ప్రేమే ప్రాణాలు తీస్తుందా? ఐ లవ్ యూ, ఐ లవ్ యూ, ఐ లవ్ యూ. राधे श्याम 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 श्याम